আমরার প্রবাসী ভাই বন্ধু যারা আছইন, তারা খুব এনজয় করইন, মিস করইন। ইটা আসলে আমরার একটা শিরনির ভিডিও। আমরা আজকে এখানো সবে মিলিয়া দেখাত আইছি এবং আমরা দেখরাম যে রান্না বইছে, বড় বড় ডেগ দিয়া শিরনি অর। ইনশাআল্লাহ, আল্লাহ তাআলা কবুল করতা। পাশাপাশি শীতর দিন থাকার কারণে আরো ডেগর কান্দাত যেরা অজাগ আছলা, হকল আইয়া ডেগর কান্দাত বই থাকছইন। তাইন বাবুর্চি যে আছইন, তাইন বউত বিপদো আছইন। তাইন বিপদ অইলো গি একটা যে এরারে হরাইতা কিলা, বড় ভাইসাব, হুরু ভাইসাব, এরা কইতা কিলা একটু হরউকা আর আমি বাগার দিতাম। আমার মনো অয় আর কি, তাইন বউত বিপদো আছইন, মনে মনে টেনশনো আছইন যে শীতর মাঝে যে হরাইতা আওয়ার তাইনর ডর আছে যে হরাইয়া দিয়া যদি নিমুনি অয়, তে তাইন দায়ী অইবা। বলে, "তুমারে আনছিলাম হরাইয়া দিয়া, আমার ভাই গুতা নিমুনি বাড়াইলে।" তো কত সমস্যাত তাইন আছইন বাবুর্চি বেটা। তো যাই হোক, আমরা যে ই বিষয়টা অইলো গি, দেখানির কারণ অইলো গি একটাউ, আমরা সব ধরনর ভিডিও দেই। পাশাপাশি ইটা যে দিরাম, ইটা দেওয়ার কারণটা অইলো যে আগে এই ধরনর শিরনি গ্রাম অঞ্চলো বেশি অইতো। ওলা রাইত গিয়া ডেগো রানতা, এখন কিন্তু ইটা খুব কম পাওয়া যায়। এরলাগি আমরা আজকে আপনারারে ইটা দেখাইলাম। সুযোগ পাইয়া সুযোগ আরাইছি না। না আরাই আমরা প্রবাসর ভাই বন্ধু অকল ইতা বাংলা ডেগর রান্দা দেখছইন না বউত দিনর মাঝে। অউ বাংলা ডেগর রান্দা আপনারারে দেখাইবার লাগি ওইটা ইয়ে করছি। বিদেশ তো আসলে ইতা ডেগ পাইতা নায় আপনারা। ইতা অইলো ইংলিশ ডেগ। বুঝছইন নি? আর ইগুলা অইলো বাংলা ডেগ। তো বাংলা ডেগ মিস করার লাগি, আরো মিস করবার লাগি। ইনো আমার ছোট ভাই প্রবাসী, ইটালি প্রবাসী শামসুদ্দিন, দেশো আইয়া তো এই শিরনির অনুষ্ঠানটা করছইন। আপনারা জানইন যে তার আম্মা মারা গেছইন। আজকে কয়দিন অইছে বা? আজকে 23 দিন। 22, 23 দিনর মতো অইগেছে, এরলাগি এই শিরনির অনুষ্ঠান করা অর। আমরা যেটারে কই চল্লিশার শিরনি। না, আজকে 24 দিন। আপনারা সবে দোয়া করবা, দেশ বিদেশো যারা আছইন, আল্লাহ তাআলা কবুল করতা। আর আমরার মারে আল্লাহ তাআলা জান্নাত নসিব করতা। অউ দোয়া আপনারার গেছে চাইরাম। আমরা আপনারারে দেখাই অউ যে আগুন দেখরানি, ইটা অইলো গি আগর বাংলা লাকড়ির আগুন নায়, যদি ডেগ বাংলা, কিন্তু লাকড়ি ইংলিশ। দেখরানি, ইটারে কয় সাদ্দাম লাকড়ি, বেটা কুন দেশর আছিল জানো নি? বেটা শেষ পর্যন্ত জঙ্গলো গিয়াও ঠাই পাইছে না। এই যে, ও জ্বালাইয়া পুড়াইয়া মারছইন বেটা, ও তোমার। ও দেখরানি, কি জাত আগুন, ইটা দুমা বারো, দেখো, এগু হুতিয়া আগুনটা বারো আছাও। দেখরানি, শীত এমন এক জিনিস, কামড় মারি ধরে। সাপে কামড় মারলে মাইনষে অত ভয় পায় না, কিন্তু শীতরে ওলা ভয় পায়। আর শীত আইলে দেখা যায় রাস্তাঘাট আগুন তাপাইয়া, কাগজ বাগজ দিয়া, এই যে নি ব্যাগ ট্যাগ জ্বালাইয়া, নাকেদি ধুমা হারাইয়া, সর্দি বর্দি অইয়া, এরপরে বাবা শীত যাউক। অউ অইলো গি লাকড়ি। আহমদ আলী ভাই, আপনার পেটটা একটু যদি হারাইতা তে ভালা অইলো না, আমি অউ সাইড দেখাইতাম পারলাম না। শিন্নি তো খাইবা রে ভাই। ই ডেগ থাকি তো তুমার পেট বড়। ই ডেগ থাকি তুমার পেট বড়। তুমি, আমি মাতাইরাম একবার, তুমি গেলায় গি আরেকবার মাতো লইয়া, আমি বুঝলাম না। হ্যাঁ? আমি আপনারে মাতাইরাম একবার যে আপনে চাইরা একটু ঘুরি দিলতা জানি, আগে একটু গরম অই যায় কইয়া। মানে ডেগ থাকি পেট বড় লাগে। ও, মাশাআল্লাহ। ও, আহমদ আলী ভাই, আমরা, ও, কুন গুদামর চাউল খাইন ভাই সাহেব আপনে? ও, তাইন সাদ্দাম মার্কা, তাইন লামাকাজির চাউল খাইন, বাটি অঞ্চলর চাউল, অউ যে তেতলা চাউল। অউ তেতলা চাউল খাইলে এই পেট বড় অয়। আপনে নু কিতা কইছলা বেটার পেট দেখিয়া ভাই সাহেব? হ্যাঁ? শরম পাইরা, শরম পাইরা, শরম পাইরা। যাই হোক, আমরা সবসময় একটু মজা করি, আপনারা দেখরা তো। যাই হোক, আমরার আজকের যে শিন্নির রান্না, অউ দেখউক্কা মশলা উশলা, ইতা আমরার যে শিন্নির মশলাটা, মশলাটা আমরা আপনারারে দেখাইরাম। ইনশাআল্লাহ, আল্লাহ তাআলায় কবুল করতা, আর আমরা সবে দোয়া করতাম। আমরা ইটা দেখানির কারণটা অইলো গি একটাউ যে আমরার দেশর এই রান্না, শিন্নি রান্নাটা আমরা অনেকদিন যাবত দেখছি না। আমরা প্রবাসী ভাই বন্ধু অকলে তারা দেখবা, যারা আছইন শেয়ার করবা, কমেন্টটা লেখবা। অউ দেখউক্কা গরুর চামড়া, যে গরু জবো করা অইছে। যাই হোক, ভাই সাহেব গরু খালছইন না কিতা? আপনে খালছইন নি? আপনে খালাত আইছলাইন না কিতা? জি না, আমরা খাইওর লাগি আইছি। আমি আরো কই, ভাইসাব মনে অয় গরু খালাত আইছইন। যাই হোক, ভাইসাব চেহারাখান তো দেখা, তোরে দেখাইলাম তো। যাই হোক, অনেকটা ডেগ আমরা, রাইত কয়টা বাজে ওখান করতে আর কি? রাইত অখন বাজের কয়টা? 2টা না 3টা? 2টা। এখন রাইত অইলো 1টা 44 মিনিট। 1টা 44 মিনিট। তো ইনশাআল্লাহ 3টার ভিতরে শিন্নি অইযিবো। না কিতা রে বাবুর্চি ভাই সাব? ও বাবুর্চি ভাই সাব, শিন্নি 3টার ভিতরে অইযিবো নি? 3টার ভিতরে অইযিবো। আমরার দক্ষ বাবুর্চি দ্বারা এই শিন্নি রান্না অর। আমরা একদম গ্রামো আছি আমরা। সিলেট সদর উপজেলা 7 নং মোগলগাঁও ইউনিয়নর, এটা লালারগাঁও কয় না লামারগাঁও কয় বা? লালারগাঁও। লালারগাঁও, আউরর পার, না কিতা? বন্দরবাড়ি। ও, বন্দরবাড়ি, বন্দরবাড়ি। ও, বন্দরবাড়ি কইতাম পারলাম, ওখানটা আউর কইছে আর কি। আওর, একটু বড় আর ছোট আর কি। ও, হ্যাঁ। বন মনে করো আপনারার বাড়ির উত্তর পাশ, আর আওর অইলো গিয়া সড়কর দক্ষিণ পাশ। শিরনি কিতার লাগি অর, আমরা একটু আগে কইছিলাম আপনারারে যে শিরনিটা আমরার এক চাচি মারা গেছইন, আমরার ইটালি প্রবাসী ছোট ভাই শামসুদ্দিন, তার আম্মা মারা গেছইন, আম্মার চল্লিশার শিরনি। আমরা আইছি দেখা, তার আগুন তাবাইলাম। আর ভাবলাম আমরার প্রবাসী ভাই বন্ধু যারা আছইন, তারারে একটু দেখাই। তারা অনেকদিন যাবত এইরকম রান্না দেখছইন না, হয়তো মিস কররা, এর লাগি। গ্রাম থাকি একটা ভিডিও দিলাম। আর গ্রামর খাবার, গ্রামর রান্না আসলে এখনো স্বাদর, এখনো অনেক মজার। কিন্তু আমরার প্রবাসর ভাইসাব অকলর জিভরা এখন ইংলিশ অইগেছে। তারা প্রবাসো থাকতে থাকতে ইংলিশে আর আরবি খাইতে খাইতে তারা এখন বাংলাদেশর রান্না মজা লাগে না। তো যাই হোক, আমরা বিদায় নিরাম গি। সব ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদ রাখউক্কা, অন্যায়কারীরে ঘৃণা করউক্কা, অন্যায়র প্রতিবাদ করউক্কা, সবসময় সিলেটর ম্যাগাজিন ইউটিউব চ্যানেলর লগে থাকউক্কা। আর আপনারা সুন্দর সুন্দর ভিডিও, সব ধরনর ভিডিও এনজয় করউক্কা। আর আমরা একটা কথা আপনারারে সবসময় কই, রাইত ঘুমাইবার আগে আপনে ইউটিউবো হামাইয়া দেখবা সিলেটর ম্যাগাজিনর নয়া ভিডিও আছে। আর সকালে ঘুম থাকি উঠিয়া মোবাইল আতো লইয়া দেখবা ম্যাগাজিনর নতুন ভিডিও আছে। আর মাঝানো যদি পেশাব উশাব করার লাগি ঘুম ভাঙ্গে, হামাইয়া দেখবা আর একটা নয়া ভিডিও আছে। তো সব সময় আমরা আপনারারে ভিডিও দিয়া যাইরাম। আপনারা চ্যানেলটা সাবস্ক্রাইব করউক্কা, আর লগে থাকউক্কা, আর এনজয় করউক্কা বাংলাদেশর সব ধরনর ভিডিও। ধন্যবাদ আপনারা সকলরে। এই শিন্নি কতটা সরি। যাই হোক ভাই, শরীয়ত সম্মত আসলে আমরা এই বিষয়ে মাতাত যাইরাম না। শিন্নি কতটা শরীয়ত সম্মত, ইটা যদি আমরারে প্রশ্ন করইন, আমরা আবাঙ্গাল বেটাতে অইবো নি। আমরার কেউ শিন্নি শরীয়ত মোতাবেক আছে, কেউ না। এই যে কত জাতর মেসাব অকল, একজনে অলা কইন, একজনে হলা কইন, তো আমরা কোন পথে যাইতাম? তো আমরার যেটা আমরার বাপ-দাদা অকলে চালাইয়া গেছইন, আমরা অউ ধারাবাহিকতায় আমরা চলিয়া যাইরাম। ইনশাআল্লাহ কবুল করার মালিক আল্লাহ। কোনটা ভালা, কোনটা মন্দ, আমরা তো বুঝার ক্ষমতা নাই। কিন্তু আমরার মেসাব অকল যদি সব এক অইযিতা, আর মেসাব অকলে হকলে কইতা যে আমরা এক লাখান সব চলি যিতাম, ওটাও সহি, ওটাই শুদ্ধ, তাইলে তো আর কুনু অসুবিধা আছিল না। যে? শিন্নি মানষরে খাওয়ানি নিয়ামত। আর শিন্নি মানষরে খাওয়ানি নিয়ামত। অউ খাওয়ানি চলের। তবে আমরা ইটা যাইরাম না ভাইসাব অকল। শরীয়ত মোতাবেক আর ইটা বিষয় নিয়া আমরা আলোচনা করতাম চাইরাম না। ইটা আমরার যারা আলিম উলামা আছইন, তারা বিষয়টা ভালা বুঝবা। আপনার যদি জানার থাকে, তে তারার লগে একটু যোগাযোগ করিয়া বুঝিলাইন যেন। যাই হোক, আমরা বিদায় নিয়া গিয়া আপনারা একটু শেয়ার করইন জানু, আমরার প্রবাসী ভাই বন্ধু অকলরে দেখার লাগি সুযোগ করিয়া দেইন জানু। একবারে গ্রাম থাকি আমরা একটা ভিডিও দিলাম, একবারে গ্রাম। মোহাম্মদ বাবুল ভাই, বাবুল আহমেদ, ধন্যবাদ। ওকে, আল্লাহ হাফেজ। কুনতা কইতা নি আপনে? না, আমি কইছি আপনারা ঘুমাইবার আগে মোবাইলো হামাইয়া দেখবা সিলেটর ম্যাগাজিন টিভিত নতুন ভিডিও। ঘুম থাকি সকালে উঠিয়াও তো মোবাইল আতো লয় মানষে, টাইম দেখবার লাগি তো লয়। অউ সময় একবার ইউটিউবো হামাইয়া দেখবা নতুন ভিডিও। আর রাইত যদি পেশাব হিসাবে ধরে উঠোনে কতবার ঘুম ভাঙ্গে, হামাইয়া দেখবা নতুন ভিডিও। ওটা আপনারা পরীক্ষা করি দেখিলাইন জানু। যদি দেখিয়া দেখা যায় সত্য, তাইলে আমরার লগে থাকইন জানু, আমরার লিঙ্কগুলা ফাটাইন জানু। আমরা একবারে গ্রাম থাকি শহর, শহর থাকি গ্রাম, অলি থাকি গলি, গলি থাকি একবারে হাট বাজার সহ সবতা আমরা দেখাই। কারণ আমরার প্রবাসী ভাই বন্ধু অকলরে আমরা বেশি মূল্যায়ন করি এবং তারার উদ্দেশ্যেও কিন্তু আমরা এই ভিডিওগুলা করা এবং তারার সহযোগিতা লইয়া সিলেটর magazine YouTube channel ইনশাল্লাহ অনেক বড় অইগেছে। আর আগামীতে আরও বড় অইতো, আমরা অউ প্রত্যাশা আশা রাখরাম, আপনারার কাছে দোয়া চাইরাম, সহযোগিতা চাইরাম। আপনারা ভালোবাসা সবসময় অব্যাহত রাখবা। আমি আমির হোসেন সাগর আপনারার লগে সবসময় আছি। আমার ভিতরে, না, আমার ভিতরে না, আমার উপরে কত কাপড় লাগাইলে তাও দেখাই, আপনারা ডরাই যিবা নিজেও। ও আচ্ছা, কতটা লাগাইছি আমি, দেখরানি? ও দেখো, ও চাদ্দর এখান দেখরানি? ও দেখো জ্যাকেট একটা, ও নিচে একটা, এর বাদে আরোটা হুরুমুরু আছে, গেঞ্জি। বুঝছইন নি? এরপরে খাল চামড়া তো আর আছে। এরপরে তো খাল চামড়া আছে। ও হারা জীবনে তোর গেছ থাকি, ও হারা জীবনে এখান কথা তোর গেছ থাকি আসল পাইলাম। একবারে জ্ঞানর কথা কইছে, কাপড়র তলে খাল চামড়া আছে। টানাটানি। হয়, হয়। ভাই সাহেব, আপনে একটু আউকা, আপনে একটু আউকা। একটু তো আউকা রে ভাই সাহেব। আউকা, আউকা, আপনে আউকা। জি না, আমরা বাড়ছাইরাম, আপনে যদি এখন দোয়া করিলাইন। আপনে কোন মসজিদো করেন, নামাজ পড়েন? মসজিদ না ভাই, খেদমত করতাম আশা করছি। লাগে তো আপনারে, ও আচ্ছা, তাইন ইমাম সাহেব নানি? একটা দোয়া করতা নি? দোয়া তো অবশ্যই করমু। করিলে কেন? প্রস্তুতি নিরা। যাই হোক, যাই হোক, আমরার তো অনেক সময় ভুল অইতো পারে। দেখকে তাও ইনশাআল্লাহ পরে হলা মনো করছিলাম। এখন তো হলুদ টুপিও আছে। টুপিও আছে নি? আচ্ছা, যাই হোক, ইনশাআল্লাহ আমরা এক গল্প শুনছিলাম, বেটা সৌদি আরব থাকি আইছলা। আর খুব, খুব, খুব লম্বা লাগাইল, কিন্তু বেটায় নিজেও নমাজ পড়ইন কুনু সুরত। আর মসজিদো গিয়া হামাইছলা, ইমাম সাব আছলা না, আর হকলে কইছইন, "ও যে, ও হাফিজ সাব আইছইন, তাইনরে দিলাউক্কা।" আর বেটা তো পড়ছে বিপদো, সবরে খাড়া করিয়া বেটা দৌড়িয়া বারইয়া গাছর আগাত। মাইনষে সইজ্জা থাকি উঠিয়া দেখইন হুজুর নাই, কই হুজুর গাছর আগাত। তো আমরার দেখা তো অনেক সময় ভুল অয়, ঠিক আছে না নি বা? তো যাই হোক, আমরা মজা করবার লাগি কথাগুলা কইলাম, আমরা সবে সবরে চিনি, আমরা সবে ইনো নিজর। আমার বন্ধু বান্ধব যারা আছইন, আমরা সব নিজর। ইনশাআল্লাহ, জিপি রুমা, রুমা কিওর সিন্নি। আমরার এক চাচি মারা গেছইন, আমরার এক প্রবাসী ছোট ভাই শামসুদ্দিন, ইটালি প্রবাসী, সিলেট সদর উপজেলার 7 নং মোগলগাঁও ইউনিয়নর লামাকাজি লালারগাঁও গ্রামর। তো তাইনর চল্লিশার সিন্নি অর আর কি। তো ইনশাআল্লাহ আমরা দেখাত আইছলাম, আর খুব শীত তো, মোটর বাইকে আইছি, এখন আইয়া কইতে একটু আগুন তাবাই, আর আগুন তাবাইতে মনো অইলো যে আমরা আপনারারে মিস কররাম, আমরা আপনারার লগে একটু শেয়ার করি, আপনারার লগে একটু মাতি, আমরারও ভালা লাগলো, আপনারারও ভালা লাগলো, ও আর কি মাতা। ও দেখো, একবারে গ্রামো আমরা আছি, একবারে গ্রামো। আর সিন্নি যেটা অর একবারে গ্রামর একটা পরিত্যক্ত জাগা, ও জাগা থাকিউ করার। দেখরা নি? ভাইয়া, আপনাকে অ্যাড করে একটা নিউজ করার কথা বলছিলাম, করলেন না, আবার রিপ্লাই দিলেন না। কোন নিউজর কথা কইছিলা? আসলে আমি মাইন্ডো নাই, যদি একটু কইন তে খুশি অইমু। এস এম, আপনে কোন নিউজর কথা কইছিলা একটু কইন জানো? তো যাই হোক, আমরা কাটিলতাম নি, কাটিলতাম কইলে কাটিলিমু, আপনারা যদি কইন। ও, খেগিয়ে দেখি আমারে কপি করে ভাই, ইতা ঠিক নায় বা। যে যেলা আছইন শেয়ার করিলাউক্কা, হামাইয়া লাড়াচাড়া করিয়া একটু শেয়ার করিলাউক্কা, ডেগো লাড়া পড়ি গেছে ইনশাআল্লাহ। আগামী 1 ঘন্টার ভিতরে ইনশাআল্লাহ সিন্নি অইযিবো মনে অয়। কিতা দিছইন বাবুর্চি সাব? কিতা দিছইন ইনো? লাড়া দিরা, লাড়া দিরা। দাদা মামু। আইছইন নি হুজুর? ইয়া, তুমার তো আছে পাঞ্জাবি না দেখি। ইনশাআল্লাহ, মোটামুটি কাছাই যার। আল্লাহর রহমতে কিছু সময় ভিতরে অইযিবো। গেরান বার অইগেছে, গেরান বার অইগেছে। তো যাই হোক, আমরা আহমদ ভাই ফেরদু শুরু করছিলাম, ফেরদু শেষ করি, কিতা অয়? কোন খেলা? ও যত নি? সালিয়া। সালিয়া তো যাইমু। পয়সা কুনতা কইতা নি আপনে? না রে বা, আমার পয়সা হকলে খালি আছে। কিলা লাগে আপনার? আছে কিলা লাগে আপনারে কইতাম নি? কইতাম নি? কইবা লাগাম না, আপনারে লাগে ওই যে না, তাইনটা আছে লাগে ম্যারাডোনার কোচ যে আছিল না, কোচ নি না কিতা কয়? ও খেলা ফুটবলর যে সাইডে থাকইন, কিতা থাকইন? কোচ নি? তে কিতা কোচ? কৌসার। ও, তে আপনারে ওলাও লাগে আজকে, হকলে কমেন্ট করবা দেখবানে। হ্যালো ভাই, হ্যাঁ। মোহাম্মদ নুরুল ভাই কিতা, হ্যালো ভাই লেখছইন, আমি ভালা আছি। ভাইয়া, বালাগঞ্জ উপনির্বাচন নিয়া, বালাগঞ্জ উপনির্বাচন নিয়া করতাম ভাই, অউ যে সিলেটর যা ঝামেলা, অবরোধ, অউ যে হত্যা, ওগুলা নিয়া একটু ঝামেলাত। যাইমু বালাগঞ্জ ইনশাআল্লাহ, আমরা বালাগঞ্জ যাই ইনশাআল্লাহ। আপনার যে বিষয়টা কইছইন, আমরা খুব দ্রুত দেখানির চেষ্টা করমু বালাগঞ্জ। আহমদ ভাই, যখন চাই, ও মনে রাখো, আমরা বালাগঞ্জ যাইতাম একদিন। হ্যাঁ। সোম মঙ্গলবার লাগাত। খুব সুন্দর, তাইন সিলিমসের মাঝে কথা কইনি। না, হুঁশিয়ার করুক, আপনে কইন উক্কাশার মাজার নি? ও, উক্কাশার মাজার। যাই হোক, উক্কাশা আমার খুব সুন্দর লাগে আপনারে, আপনে যদি দায়িত্ব পালন করতে পারেন। হয়, হয়। কিতা বা, তুমি আইছো নি? ওয়ালাইকুম সালাম। কই আছলায়? খেলাত রে বা, শীতর সময় আমরা না আগুন তাপাইরাম, জ্বলিয়া পুড়িয়া ছাই, আর তুমি কইরা খেলাত। হয়। যাই হোক, আমরা বাংলা, ইংলিশ লাকড়ি আর বাংলা ডেগ দেখাইলা। ইনশাআল্লাহ আমরা বিদায় নিলাম কি, সব ভালা থাকবা। আল্লাহ হাফেজ। হ্যাঁ? তাইন মেম্বার নি? হ্যাঁ। সম্ভাব্য মেম্বার পদপ্রার্থী। আচ্ছা, যাই হোক, কত মেম্বার অকল আমরা দেখরাম ইবার, ইটা হিসাব ছাড়া, আর 7 নং মগলগাঁও ইউনিয়নে 400 অইযিবা, 500-600 অইযিবা মেম্বার অকল। খালি ইউনিয়নো নয় ওয়ার্ডে। আমার ভোট যা আছে, সব ভোট আমার ভোট অইবা। আচ্ছা, জানি। তোমার নিজরও তো ভোট উঠছে না মনে হয়। হয়, ফাড়া মারিও না, আর বহুত ফাড়া দেখছি। এদিন ও যে অবরোধ আছিল, মোটরসাইকেলর ড্রাইভার অকলে যে ফাড়া মারছইন। আমরা প্রমাণ দিলাম। হয়, ও এক মোটরসাইকেলর ড্রাইভার এগো তো। জি না, ও দক্ষ, প্রমাণ নৌকাতে। ভাই, নু প্রমাণ ছাড়া মাতি না। তা জাল, ইটা জাল। জি না, ডুপ্লিকেট কোনো কথাও নেই আমরা। ভাই সাহেব, আপনে মোটরসাইকেল চালাইন নি? ও নৌকা। মোটরসাইকেলর টিপ লাগলে। আচ্ছা নি। যাই হোক, আমি কইলাম রাখিতাম, আমার দেখি খালি মানুষ বাড়রা, এখন কিতা করতাম, ভালা লাগে না, কিলা রাখতাম, আমার তো আবার ভালা লাগি যায়, হ্যাঁ। চা খাইলে তো রাখিলাম মানে। কিতা রে ভাই সাহেব, তুমি বড় বেজার লাগে, কিতা বিষয়? না, আমি শুনলাম। শুনলাম নি? ভাবি ভালা আছইন? ভাই ভালা আছইন নি দে? হ্যাঁ, ভালা। হ্যাঁ। আমরার প্রবাসী শামসুদ্দিন, ওকে, তেমন রাখি, তেমন রাখি, তেমন রাখি। অনো ছেড়ে, অনো। আমরা চা খাইলাই, চা খাওয়ার পর্ব এখন। আপনারা দেখউক্কা, এই বিস্কুটটা চার লগে খুব বেশি যায়। ও, লইলাও, চা লইলাও রে বা। হয়, আহমদ ভাই এক দুইটা দিলাই, আমারটাও দিলাই অনো। আর ইটা ছোট কাপে বেটার ভরতো নায়। আর চাচা, আমারটাও দিলাও। না, না, বলাইয়া দেও, বলাইয়া দেও, ওরে বা, বলাইয়া দেও। আমি ইনশাল্লাহ ভালা আছি। এনামুল ভাই, আমি ভালা আছি। ও সিএমপির তক্তা দেখরা নি, ই বিস্কুটটা চার লগে খুব ফাটাফাটি যায়, খুব ফাটাফাটি যায়। আমরার প্রবাসী ভাই বন্ধু যারা আছইন, না, আমি খাইতাম নায়। প্রবাসী ভাই বন্ধু যারা আছইন, তারা ই তক্তা দেখিয়া, মানে বিস্কুট দেখিয়া খুব মানে এনজয় করবা। আগে বহুত খাইছইন। সাইজ 3 ইঞ্চি। ওই 3 ইঞ্চি সাইজ, কত মোটা। ইয়া আমার। এখান খাইলে পেটো আর জাগা অইতো নায়। দেখরা নি কিলা ধুমা উড়ের, হ্যাঁ? আমার দিলাও, আর বিস্কুট দিলাও। আমরা এগারো দিলাম। আর দিলাম না তোমার। আমি ধরলাম ভাই। ধরো। ওলা ধরিও। আমরা ক্যামেরা দায়িত্বে আছইন, এখন আমরা আরো বড় ভাই যাব এখন। এখন আপনার দায়িত্ব, যেভাবে পারেন এবার ধরাউক্কা। সুজা করে ধরো, হাত তুলো করে। সালাম সাগর ভাই। দেখাও যে কোনখান মাজার। আহমদ ভাই রে। না, খাইলেও খাইবা, আমার বড় কেক খাইবা, কয়েছে দিন। ও যে, কোন সময় মারা গেছে? ও, বড় ভাই মারা গেছে। আমার দেখাও। আমার দেখাও। দেখাই দাও। কিবা এখন দেখাই দাও তুমি। তুমি দেখাত থাকো। ও, সবাই দেখাই দাও, ঠিক আছে। ও, দেখা যায়নি। ও, ভালো দেখা যায়। ঠিক আছে। ও, দৌকা, খুব মজার খানি খাইলাম, ও, দৌকা। দেখা নি? ইলা রাতে আহমদ ভাই খালু খাইবা, কয়েছে দুবাই গিয়া খেয়ে 20 পাউন্ড। আপনারারে খাওয়াইতাম পারলাম না, আমি খুবই দুঃখিত, আন্তরিকভাবে দুঃখিত, আন্তরিকভাবে লজ্জিত, আন্তরিকভাবে হেরান অই গেছি আপনারার এই কথা কইয়া। আপনারা মনে কষ্ট নিলে ইনশাআল্লাহ দেখা করলে খাওয়াইমু। দাওয়াত পাইনি শুনবি? যা। কালকে আগামীকাল আমরা সিলেট সিটি কর্পোরেশনের প্যানেল মেয়র সাবেক 4 নম্বর ওয়ার্ডের কাউন্সিলর কয়েছ ভাই 20 পাউন্ডের কেক অর্ডার দিয়েছেন আহমদ ভাই। জন্মদিন নি কাইল? জন্মদিন চলের, কাইল নাই। আজ চলিতেছে। চলের নি? যাই হোক, আমরা একবারে চা পর্যন্ত খানি দেখাইলাম, আমরা বিদায় নিলাম কি? আল্লাহ হাফেজ।